มีอันใดก็ทุกข์ย้อนอันนั้น มีผมก็ยากนำผม ยากหน่อยบ่ ยากนำผม อัตถิอิมัสสมิงกาเย ร่างกายนี้มีเกศาผมทั้งหลาย โลมาขนทั้งหลาย นขา เล็บทั้งหลาย ตะโจ หนังทั้งหลาย ทันตา ฟันทั้งหลาย ยากบ่ ยากนำผม ก็ลองเบิ่ง ยากตั้งแต่น้อยจนทั้งปานนี้ ต้องสระ ต้องล้าง ต้องตัด ต้องแต่ง ต้องโกน ยากบ่เนี่ย ม่วนอยู่บ่ ยากนำขน ขนดังจั่งซี้ ยากบ่ ขนตาจั่งซี้ ยากบ่ ลางเทื่อหนหวยคือหยัง ขนตามันหล่นแต่มันบ่ออกมา มันเข้าไปทางใน มันแทงเข้าไปในหน่วยตา ในหนังตา จักสิเฮ็ดจั่งใด สีแล้วก็สีอีก มันก็บ่ออก บ่เซา ก็เป็นทุกข์เป็นกังวล เห็นบ่ ขนตาเด้ คันพวกมักสวยมักงามก็แฮ่งแต่ยากไปอีกกว่านั้น เล็บ ยากบ่นำเล็บ ตั้งแต่ของในโตเด้ ต้องตัด ต้องแต่ง ต้องขัด ต้องสี ยาวก็ยาก เชื้อโรค เก็บเชื้อโรคเอาไว้ แต่ว่าปัจจุบันเขาก็แต่งแต้มสีต่างๆ อันนั้นก็ยากนำมันอีกเด้ ถึงแม้นสิพึงพอใจ แต่มันก็ยากนำ เกิดมันหัก เกิดมันฉีก เจ็บปวด เป็นจั่งใด เล็บเท้าคือกัน เล็บมือคือกัน โยมก็พิจารณาเอาเองว่า มันส่ำใดจากประสบการณ์ในชีวิต ที่จริงธรรมะบ่ได้อยู่ไกล ธรรมะอยู่นำเฮานี่หมด พระพุทธเจ้าก็อยู่นำเฮานี่เนาะ ก็สอนความจริงอยู่กับเนื้อกับตัวนี่ ประสบการณ์ในชีวิตที่ผ่านมา บ่ต้องเชื่อผู้เว้า บ่ต้องเชื่อพระพุทธเจ้าเลย แต่พระองค์บอกว่ามันเป็นทุกข์ โยมก็เบิ่งเอา ทุกข์เสมอการบริหารขันธ์บ่มี ยากนำเล็บมือเล็บตีนนี่ก็ตลอดชีวิตคือกัน แข้วล่ะบัดนี้ ยากนำแข้วนี่ส่ำใด ตั้งแต่เป็นเด็กน้อย จักผู้ใดตั๋วบ่ตั๋ว แข้วมันโลนออกมา มันหล่อนออกมา มันฟาดขึ้นหลังคา แข้วงอกใหม่มันสิเป็นแข้วหนู เล่มน้อยเล่มงาม ไปใส่ฮอยงัวฮอยควาย มันสิได้แข้วงัวแข้วควายมา แข้วบักใหญ่ เป็นจั่งใด แม่นอยู่ แม่ออกแต่ หมู่เจ้าว่าจั่งซี้อยู่บ่ ถึงเล็บมือ ผู้นี้เล็บอ้อย ผู้นี้เล็บหอย เล็บอ้อยมันงาม โอ้ มันคือกาบอ้อย เล็บหอยมันคือเปลือกหอย ส่ำนี้ก็ยากนำล่ะ บ่แม่นน้อย ยากนำแข้วคือกัน ย้านมันบ่ขาว ยาสีฟันก็ใช้ แต่ว่าตั๋วกันคือบ่ตั๋วบ่จัก เอาขี้ถ่านไฟมาสีแข้วจั่งสิขาว หมู่เจ้าเคยได้เฮ็ดบ่ เผาก้านกล้วย เอาก้านกล้วยที่มันดำๆ นี่มาสีแข้ว หวังให้แข้วมันขาว อาตมาก็เฮ็ดคือกัน พวกพ่อเจ้าตั๋ว ลูกแม่ป้าเสาเฮ็ด จักสิมันขาวไปเฮ็ดหยัง มันก็สิส่ำนั่นตั๋ว ป่านนี้ยังมาออก คิดออกว่ามันก็เป็นนำกระดูกเนาะ ผิวงาม ฟันงาม เนื้องาม กระดูกงาม วัยงาม นางวิสาขา กระดูกก็คือแข้ว ยากนำแข้วนี่ก็บ่น้อย ตั้งแต่เป็นเด็กน้อยก็ย้านมันบ่งาม บัดซุมื้อเขาก็ดัด ฮอดเฒ่าพอแฮงก็ยังดัดแข้วอยู่คือกัน ซุมบ้าบ่พอปัวนี่ เฮ็ดไปซั้นตั่ว อันนี้เพียงแค่อยากให้มันงามซื่อๆ เด้ บ่เว้าถึงเจ็บถึงปวดเด้นี่ เทื่อมันเจ็บมันปวดมาสิเป็นจั่งใด ฟันคุดต้องไปผ่า ต้องไปเอาออก ผู้บางคนอายุยังน้อยๆ ก็หมดปาก มันเกิดรากฟันเสีย แคแมกินหยังต่างๆ นี่เพียงแค่ของในกายเด้นี่ ก็บ่แม่นของเฮาจักอย่าง พระพุทธเจ้าว่ามันบ่แม่นของเฮา แต่แม่นของเฮามันก็ต้องบอกได้ อย่าเจ็บเด้อ อย่าปวดเด้อ อย่าโยกอย่าคอนเด้อ ตาอย่าฝ้าอย่าฟางเด้อ หูอย่าหนวกอย่าตึงเด้อ หนังอย่าเหี่ยวอย่าย่านเด้อ บอกได้บ่ บ่ได้จักอย่าง บ่ต้องเว้าถึงทางในตับไตไส้พุงที่มันต้องเป็นโรคเป็นภัย เป็นนิ่ว เป็นมะเร็ง บ่มีแนวม่วนเด้ พระพุทธเจ้าเพิ่นจั่งสอนบ่ให้เฮาเกิด พุทธศาสนานี่สอนให้ดับการเกิด พอเกิดมาแล้วมันเอาแก่มานำ เอาเจ็บมานำ เอาตายมานำ เอาทุกข์เอาทรมานมานำ แล้วบ่จบบ่สิ้นจ้อย เฮาก็เลยบ่ฮู้ ก็จักสิเฮ็ดจั่งใด มันตัดกิเลสบ่ขาด ในเมื่อมันตัดบ่ขาด เฮาเชื่อคำสอนพระพุทธเจ้าก็พยายาม อย่าก่อเรื่อง อย่าต่อเชื้อ อย่าเชื่อมสะพานหลายเกินไป เพราะซั้นมันทุกข์ ทรัพย์สินภายนอกล่ะ เฮาก็เห็นอยู่ มีเกิบก็ยากนำเกิบเด้ ยากนำใดส่ำเกิบนี่ ยากนำปานใด ยากนำเกิบ เสื้อผ้าหน้าแพร ยากนำส่ำใด เฮือนซานบ้านช่อง ยากนำส่ำใด ดินดอนตอนหญ้า ยากนำส่ำใด เห็นบ่ ยศถาบรรดาศักดิ์ อำนาจวาสนาที่พากันยื้อแย่งแสวงหา ยากนำส่ำใดบัด ผัวล่ะ ยากนำส่ำใด เมีย ยากนำส่ำใด ลูก ยากนำส่ำใด มีลูกผู้หนึ่งก็ทุกข์ส่ำหนึ่ง มีผู้สองก็ทุกข์อีก หลายกว่าเก่าอีก ผู้สามล่ะ ผู้สี่ล่ะ บ่เว้าถึงว่าลูกบ่ดีเด้ แม้กระทั่งลูกดีเนี่ย เฮาก็ทุกข์ในการดูแล ในการเอาใจใส่ ในการฝากความหวัง คักบ่นี่ ฝากความหวัง หวังให้เขาเป็นจั่งซั้นจั่งซี้ คอยประคบประหงม คอยเอาใจซอย คอยเป็นห่วง แม้กระทั่งลูกดี ผู้ที่เฮาฮักที่สุด อยู่ไปอยู่ต่างบ้านต่างเมือง ไปทำการทำงานต่างบ้านต่างถิ่น ย้านเขาอยู่จั่งใด กินจั่งใด สิปลอดภัยบ่ คนรอบข้างดีบ่ เกิดวิตกกังวลหมดเด้ คันลูกบ่ดี ผู้บ่มีศีล บ่มีธรรมอีก เฮ็ดจั่งใดบัด ลูกชั่วผู้ใด เขาสิว่าชั่ว ว่าเลว ว่าซามปานใด ก็คือลูกเฮาคือเก่า เขาสิบ่ฆ่ามันถิ่มบ่ เขาสิบ่จับมันยัดคุกบ่ เห็นบ่ คันมันเจ็บ มันปวด มันไข้ มันหนาวขึ้นมาอีกล่ะ นี่เหตุหนึ่งที่อาตมาเคยคิดตั้งแต่กี้ เคยเว้าให้ฟังหลายๆ เทื่อ มันเป็นตาอยากหัวซื่อๆ โอ้ คันเฮาไปสึกไปเป็นโยม ก็สิยาก บ่ต้องเว้าดอกเนาะ แนวหมู่นั้นเนาะ มีลูกมีเมียก็สิยากนำเขาอีก หนำซ้ำก็คิดไปอีกแนวหนึ่ง เฮ็ดให้เขามาเกิด คันมีครอบมีครัวก็ต้องมีลูกแม่นบ่ล่ะ มีลูกมาเขาก็สิมาทุกข์อีก มาลำบากคือเฮาอีก มาเจ็บมาป่วยมาไข้คือเฮาอีก จักหน่อยก็มาล้มมาตาย มาสู้ชีวิตหาอยู่หากิน กว่าสิได้อยู่ได้กินแต่ละมื้อแต่ละวัน มันก็สิยากไปหน้า อาตมาคิดแต่สมัย 20 กว่าปี มันบ่ลำบากปานนี้เด้ หาปูหาปลาก็ได้ง่าย หาเห็ดหาหาวก็ได้ง่าย หาอยู่หากินง่ายหมด น้ำก็บ่ได้ซื้อกินดอก บ่ได้ซื้อ ซุมื้อน้ำก็ต้องได้ซื้อ ผักนางอ่างหญ้าก็ซื้อ ซื้อก็ยังเห็นว่า เปื้อนสารเคมี ปนเปื้อนสารพิษ แม้แต่ข้าวนาเจ้าของเฮ็ดกินเองก็ยังเอาสารพิษมาใส่เจ้าของอีก ฉีดหญ้าซะก่อนจั่งไถ ไถแล้วหว่าน หว่านแล้วก็ฉีดหญ้า ยาคุมหญ้า จักหน่อยก็ใส่ปุ๋ยเคมี เอาสารพิษไปปนไปในเม็ดข้าว มันสิเป็นแนวใด ลูกหลานเกิดมาก็จักเขาสิลำบากลำบน จักสิได้รับอิหยังเข้าไปสู่ร่างกายแหน่ อันนี้คือโลก จั่งซั้นเฮามาประพฤติปฏิบัติธรรมฮอดวัดฮอดวาแล้ว อันใดสิเฮ็ดให้เจ้าของเบาใจที่สุด บ่ยุ่งบ่ยาก บ่ผูกพัน บ่นุ่งนั่ง เพิ่นสอนให้แก้ พระพุทธเจ้าสอนให้แก้ ให้แก้บ่วง ตัณหาฮักลูกคือเชือกผูกคอ ตัณหานี่ ฮักผัวฮักเมียคือปอผูกศอก ตัณหาห่วงนำทรัพย์สมบัติ ก็คือกับปอกสุบตีน เห็นบ่ เวลาคนตายลงบ้านเฮาเพิ่นสอนเด้ มัดตาสัง มัดมือ มัดตีน บ่แม่นย้านคนตายแล่นหนี บ่ นั่นสอน ฮักลูก โยมก็ลองเบิ่งโลด ส่ำกับเชือกผูกคอ ยากส่ำใด ผู้เป็นแม่เป็นพ่ออยู่นี่ฮู้จักหมด ตัณหาฮักลูกคือเชือกผูกคอ ฮักผัวฮักเมียนี่คือปอผูกศอก ไปไสบ่ได้ดอก สิเฮ็ดอยู่เฮ็ดกิน หรือสิไปทำบุญทำทาน ไปประพฤติปฏิบัติ เฮ็ดจั่งใดเขาผูกศอกไว้ ผูกคอไว้ ไปบ่ได้ สิมาอยู่วัดอยู่วาประพฤติปฏิบัติธรรมก็ย้านลูกบ่มีอยู่บ่มีกิน มันมัดไว้แล้ว สิมาจำศีล สิไปปฏิบัติธรรม ผัวติดคาผัวคาเมีย อยากไปเขาบ่ให้ไปก็อยู่ ลางเทื่อเขาให้ไปแต่เจ้าของติดไปบ่ได้ นั่น ผูกศอกทบไว้แล้ว คาทรัพย์สมบัติ งัวสิบ่มีหญ้ากิน ควายบ่มีหญ้ากิน เป็นจั่งใด มัดตีนไว้อีก มัดขาไว้ ไปบ่ได้ สุดท้ายก็ตายคาวัฏสงสาร บ่อยากเฮ็ดบาปก็เฮ็ดเด้ ยากนำลูกนำผัวนำเมียนี่ บ่พอตั๋วก็ตั๋วเด้ จั่งสิได้มาเลี้ยงลูกเลี้ยงผัวเลี้ยงเมียนี่ ลางเทื่อบ่พอลักก็ลักเด้ จั่งสิได้มากิน บ่พอฆ่าก็ฆ่าเด้ เห็นบ่ เบิ่งดีๆ เด้ ครูบาก็ฟังดีๆ เด้ แม่นสิทำงาน บ่ต้องไปแบกหามคือกัน ลางเทื่อต้องคดต้องโกง ถูกจับยัดคุกยัดตารางนี่ ย้อนลูก ย้อนผัว ย้อนเมียก็มี ลูกจำเป็นต้องไปจ่าย ต้องไปใช้บ่อนหั้นบ่อนนี้ ต้องส่งเรียน มันจำเป็น หาบ่ทัน ยักยอกเงินหลวงง่ายๆ เลยนี่ ย้อนฮักเด้นี่ ฮักลูก ฮักผัว ฮักเมียนี่ ฮักกว่าเจ้าของ แต่บางเทื่อถามว่าเขาฮักเฮาคืนส่ำใด ลางเทื่อเขาบ่ฮักซ้ำ ผัวต้มเมียเท่าใด ฆ่าเมีย เอาเงินประกันเท่าใดมาแล้ว เมียต้มผัว หลอกลวงผัว คือพุทธทำนาย ผู้ชายฝันหนัง ฝันอยู่เทิงซาน ฝันมาแต่ยาวมันหย่อนลง หย่อนลง ก็แม่นยาวฮอด 10 กิโลแล้ว เชือกฝันหนัง ที่ไหนได้ สั้นคาศอกนี่ หมามันกินอยู่ตาราง พระเจ้าปเสนทิโกศลฝัน พระพุทธเจ้าเพิ่นว่า โอ้ เรื่องนี้มันบ่เกิดในสมัยนี้ดอก แต่สมัยต่อไป เมียบ่สัตย์บ่ซื่อ ผัวบ่สัตย์บ่ซื่อ โดยเฉพาะผัวหามารอดล้มรอดตาย เมียไปเล่นไพ่ เอาไปส่งชู้จั่งซี้ เอ้า ลองเบิ่ง ลางเทื่อพ่อแม่ฮักลูกปานแก้วตาดวงใจ ลูกในไส้ ลูกสายเลือดแท้ๆ มันก็ตั๋วพ่อตั๋วแม่ โยมก็เห็นอยู่ตั๋ว บ่ต้องเว้าถึงไกลเด้ ลูกเจ้าของอุ้มท้อง 9 เดือน 10 เดือน คลอดรอดล้มรอดตายนี่แหละ ตบผ้าขี้วีผ้าอ้อม หย่ำข้าวหมกจกข้าวป้อน มันยังเฮ็ดให้พ่อแม่น้ำตาตกน้ำตาหลั่ง ตั๋วจกลิกจกหลอก ลูกสาวคือกัน ลูกชายคือกัน มันบ่คิดว่าพ่อแม่เทื่อสิได้มาแต่ละบาทแต่ละสตางค์นี่ ลำบากส่ำใดบ่คิด พอลักก็ลัก พอญาดก็ญาด พอตั๋วก็ตั๋ว หน้าเกี้ยงมินลิ้น เวลาเว้า เป็นตาเชื่อคือหยัง สุดท้าย พ่อแม่ต้องนำไปไถ่ไปถอนฮอดคุกฮอดตาราง ลางเทื่อก็ต้องไปออกมาจากฝูงโจร จากวงเหล้าวงไพ่ เห็นบ่ เว้านี่บ่ได้ว่าลูกเต้าสิบ่ดีเด้ หมายถึงคำสอนพระพุทธองค์เพิ่นบอกว่า มันบ่มีอิหยังที่ควรไปยึดมั่นถือมั่น บ่มีอิหยังเป็นของเฮาโดยแท้ อัตตามัตถิ ธนามัตถิ ปุตโตมัตถิ อิติภาโลวิหัญญติ อัตตาหิอัตตโนนัตถิ กุโตปุตตา กุโตภยัง เพิ่นบอกว่า คนโง่ คนหลง ย่อมวุ่นวายอยู่ ว่านั่นทรัพย์ของเรา นั่นบุตรของเรา พระพุทธเจ้าเพิ่นว่า คนโง่คนหลงย่อมวุ่นวายอยู่ว่า นั่นทรัพย์ของเรา นั่นบุตรของเรา ที่แท้แม้แต่ตัวของตัวก็ยังไม่มี ทรัพย์และบุตรจะมีมาจากที่ไหน เนี่ย เลยอธิบายให้ฟังว่า เฮาพากันสวดมื้อนี้ ความบ่สะอาด ความบ่เที่ยง อสุภะก็ตาม อาการ 32 ก็ตาม บทพิจารณาสังขารก็ตาม เฮาว่าไปนำก็พิจารณา ให้มันได้ความเข้าใจ ให้มันได้ถอดได้ถอน ความยึดมั่นถือมั่น น้อยๆ ก็ยังดี มื้อละน้อย มื้อละน้อย ใจเฮาจั่งสิเบิกบาน เป็นพุทธะไปเรื่อย ว่าเฮามีบุญก็มีบุญหลายอยู่เด้ เกิดในผืนแผ่นดินไทย ได้มาพ้อพระพุทธศาสนา ได้พ้อคำสอนที่ประเสริฐ ประเสริฐบ่ประเสริฐ ให้เฮาพิจารณาเอา มันมีบ่อนผิดบ่ เวลาเฮาสวดมนต์ เนี่ย ที่พระพุทธเจ้าเพิ่นตรัสบทสวดมนต์ในหนังสือที่เฮาสวดทุกมื้อ บทใดก็ตาม พิจารณาตามเป็นเหตุเป็นผลบ่ มีบ่อนใดสิคัดค้านได้บ่ มีบ่อนใดสิเถียงได้บ่ สำหรับอาตมาแล้วบ่เห็นบ่อนเถียง มีแต่ยอมอย่างเดียว แต่เฮาเฮ็ดนำบ่ทันได้ แต่เฮาเฮ็ดนำเพิ่นบ่ทันได้ เฮาก็อย่าฝืน อย่าฝืนว่า มันบ่แม่นดอก สิไปเฮ็ดตรงกันข้าม มันสินำทุกข์มาใส่ คันเฮ็ดตามคำสอน ความทุกข์สิเบาบางไปเรื่อย โดยเฉพาะทุกข์ใจ สิเบาบางไปหน่อยไป บางไปหน่อยไป บางไป แต่คันฝืนกันดื้อ ดื้อต่อคำสอน ท้าทาย ทุกข์เด้บัด ก็ลองเบิ่ง เฮาก็เห็นมาแล้ว ทุกเรื่องทุกราวที่เฮาบ่เฮ็ดตามคำสอนพระพุทธองค์ จะฮู้ก็ตาม บ่ฮู้ก็ตาม ทุกข์หากเกิดโลด ในเมื่อมันเกิดทุกข์ คันเฮาย้อนมาพิจารณาตามคำสอนแล้วก็น้อมจิตไปตาม ความเบาใจเกิดขึ้น สำบายเกิดขึ้น ยิ้มออกโล่งใจ นั่นคืออานุภาพของธรรมเด้ อานุภาพของพระธรรมคำสั่งสอนของพระพุทธเจ้า ก็คือเป็นไปเพื่อพ้นทุกข์ คำสอนของพระพุทธเจ้าต้องเป็นไปเพื่อพ้นทุกข์อย่างเดียว จั่งซั้นอาตมาจั่งบ่เชื่อพิธีกรรมต่างๆ มันแก้ไขหยังบ่ได้ ก็สำบายใจไปชั่วครู่ ดีใจไปชั่วคราว คันมันเฮ็ดได้จริง สะเดาะเคราะห์ สะเดาะโศก แก้ปัญหาในชีวิตคนได้จริงโดยพิธีกรรม บ่มีผู้ใดทุกข์ บ่มีผู้ใดป่วย บ่มีผู้ใดไข้ บ่ บ่มีผู้ใดพลัดพรากจากสิ่งฮักสิ่งแพง มันสะเดาะเคราะห์หมดซุคน เสริมมงคลหมดซุคน เดี๋ยวนี้คนไทยตั๋วกันบ่แม่นตั๋วเล่นๆ ตั๋วออกโทรทัศน์พุ้นเด้ เลข ฮอดเลขโทรศัพท์ ฮอดเลขที่บ้าน วันเดือนปีเกิดแม่นหมด ตัวอักษรชื่อ ชื่อมีตัวอักษรตัวนี้บ่ดี พุ้น ฮอดวันเดือนปีเกิด สารพัด เบอร์โทรศัพท์ ทะเบียนบ้าน ทะเบียนรถ เอามาเป็นเหตุของความงมงายได้ทั้งหมดเลย ฟังก็แม่นอยู่เด้ อาตมาก็เคยแอบฟังเขา มันก็มีส่วนคล้ายส่วนคือ ลิขิตฟ้า ภาษาหนังจีนเขาบอก ลิขิตฟ้าหรือจะสู้มานะคน ชะตากรรมของคน ถึงมันสิเป็นขึ้นอยู่กับกรรมเก่าเวรเก่า บุญกุศลที่สร้างที่ทำ แต่ว่าการพลิกผันในเวลานี้ทุกวินาที ชะตากรรมเปลี่ยนไปได้จากการกระทำนั้น เฮาบ่ยอมงอมืองอเท้า เจ้าชายสิทธัตถะคือกัน พระพุทธเจ้า เห็นบ่ ได้ศึกษา ได้เพียรประพฤติปฏิบัติ มักซอกแซกหาความรู้ความเข้าใจ เป็นไปด้วยความซื่อ ด้วยความบริสุทธิ์ ประกอบด้วยความเมตตาต่อสรรพสัตว์ทั้งหลาย คันชะตากรรมมันตายตัว มันพลิกผันบ่ได้ ก็บ่แม่น จั่งซั้นการเฮ็ดกรรมดีทุกเที่ยวทุกเที่ยว คิดถูกต้อง เว้าถูกต้อง ทำถูกต้อง บนพื้นฐานของความถูกต้องดีงาม ชะตากรรมจากร้ายมันจะดีไปเรื่อย ดีไปเรื่อย ดีไปเรื่อย ถึงแม้นมันสิบ่ม้ม บ่พ้น บ่หวิด สมมุติว่ากรรมเก่าที่เฮาเคยฆ่า เคยฆ่าคน เคยทำร้ายคน เฮาต้องถูกตามฆ่าคืน อย่างพระมหาโมคคัลลานะ แต่ว่าด้วยความเพียรพยายาม ได้พบพ้อพระพุทธเจ้า ได้เพียร ได้พยายามด้วยตนเอง ได้บรรลุธรรม ก็จบไป การตายก็เพียงแค่ใช้หนี้กรรม แต่ว่าการพยายามในภพชาติปัจจุบัน เฮ็ดให้พระองค์ เฮ็ดให้ท่านต้องหลุดพ้นจากการเวียนว่ายตายเกิด แต่คันบ่ได้พ้อพระพุทธเจ้า เป็นแนวใด สิเป็นจั่งใด ชะตากรรมซ่อยหยังได้บ่ องคุลิมานคือกัน ถ้าบ่พบพ้อพระพุทธเจ้า บ่ได้ฟังธรรมพระพุทธเจ้า จะต้องถูกจับลงโทษฆ่าตายแน่ๆ ได้พ้อพระพุทธเจ้า ได้ฟังธรรม ได้น้อมจิตไปตามกระแสธรรม นั่นคือความเพียรพยายามนำเด้ ก็จั่งได้หลุดพ้นออกไปจากชะตา จั่งซั้นเฮาทุกคน ทุกรูป ทุกนาม เพียรพยายามน้อมนึก นึกถึงคำสอนพระพุทธองค์ อันใดที่เฮ็ดให้เฮานุ่งนั่ง เป็นสิ่งร้อยรัด เป็นสิ่งผูก ทรัพย์สินสมบัติ แก้วแหวนเงินทองคือกัน ผู้คนรอบข้างคือกัน อันใดสิเฮ็ดให้เฮายาก เฮายุ่ง พยายามตัด เป็นหยังอาตมาจั่งเว้าให้ฟัง มื้อนี้คือจั่งเว้าจั่งซี้ เพราะว่าใกล้สิตายแล้วเด้ เมื่อผู้ใดว่าบ่ใกล้ ใกล้กว่ามื้อวานแน่ๆ แล้ว อย่างน้อยๆ ก็หมดไปมื้อหนึ่งละ ชีวิตในโลกเนี่ย มื้อวานหลายกว่ามื้อนี้ มื้อนี้น้อยกว่ามื้อวานละอายุ จั่งซั้นเฮา มื้อเช้าจั่งถามโยมว่า อัน เซาเล่นเฮือนน้อยแล้วบ่ แม่ใหญ่ลาวว่าลาวเซาแล้ว เซาเล่นเฮือนน้อยแล้ว ลาวว่า คันยังฮักยังซัง ยังดีใจเสียใจ นั่นล่ะเล่นเฮือนน้อยบ่ทันเซา ถึงมื้อนี้มันเซาบ่ทันขาด ก็ต้องตั้งใจว่าเราต้องเซาเล่น เล่นเป็นโตโกง เล่นเป็นพระเอกนางเอก เป็นผู้ร้าย เป็นโตตลก พยายามเซา เล่นอยู่หน้าเดียวคือลูกศิษย์ของพระพุทธเจ้า คันเล่นก็เล่นลูกศิษย์ของพระพุทธเจ้า อุบาสกที่ดี อุบาสิกาที่ดี คือเชื่อฟังคำสอนพระพุทธเจ้า พระสงฆ์องค์เณรที่ดี คันเดินหน้านี้เล่นหน้านี้ มีแต่ถูกต้องฝ่ายเดียว เจริญฝ่ายเดียว ให้เพียรกันจั่งซั้น เว้านำแต่โดนหลายมื้อแล้ว เฮาบ่มีเวลาจะไปเล่นเรื่องไร้สาระแล้ว เพราะมันบ่บอกเฮา บ่เตือนเฮาเด้ มื้อวานนี่ก็เห็นผู้หนึ่งบอกว่า หัวใจล้มเหลว บ่แม่น ไตวายเฉียบพลัน เนี่ย ไตวายเฉียบพลัน อยู่ดีๆ ปั๊บแป๊บโลด มื้อไปเทศน์วัดนิวาสนั่นก็ ติดเชื้อในกระแสเลือด ปั๊บแป๊บ หมอว่าสิเพาะไข่เลี้ยงไข่ เพื่อสังเกตโรคจัก 5 มื้อ ได้แค่คืนเดียว บ่ให้พิสูจน์ ตายซ้ำ 49 ปี บ่ได้โดนอิหยังเนี่ย เฮาซุคนหลายคนอยู่นี่เกิน 49 มาแล้ว แสดงว่าผู้น้อยกว่าเฮาก็ตายได้ หนุ่มกว่าเฮาก็ตายได้ มันบ่มีสัญญาณอิหยังซุมื้อ เพราะว่าโรคภัยไข้เจ็บ สารพิษ สารเคมีเต็ม อยู่ในดิน ในน้ำ ในอากาศ มื้อวานได้เห็นเพิ่นว่าอิหยัง เชื้อโรคที่มันอยู่ในดิน ผู้ใดไปนำมื้อวานนี่ได้ยิน อยู่ในดิน ใหม่ๆ นี่เด้ อาจารย์สุนันท์ว่า อยู่ในดิน จั่งซั้นก็เลยเว้าเล่นๆ โอ้ พระธุดงค์นี่อย่าหาคุยเด้อ บ่ใส่เกิบนี่มันเข้าตีนมับโลดเด้ ตายกว่าหลอด เพราะมันเต็มทีบอยู่ในน้ำก็มี คนนับมื้อนับเว็นยิ่งขาดศีลขาดธรรม เอารัดเอาเปรียบกันตลอด น้ำดื่ม บางบริษัทก็ว่าน้ำดื่มสะอาด แต่ว่าโยมประเจียดเพิ่นเอาไปทดสอบ นั่นล่ะสกปรกกว่าหมู่ ที่บอกว่าน้ำสะอาดเนี่ยล่ะ โยมประเจียดเพิ่นเอาไปทดลองปุ๊บ มันดำปื้อเลย สกปรกที่สุด ยิ่งน้ำแข็ง สังเกตเบิ่งเด้อ คันเฮาซื้อน้ำแข็งมากิน ให้มันละลายหมด แล้วไปเบิ่งก้นกระติก มันสิเป็นแนวใดก้นกระติก ล้างบักอย่างสะอาดซะก่อน แล้วจั่งน้ำแข็งใส่ น้ำแข็งใส่แล้ว ให้มันละลาย บ่ต้องกินดอก ให้มันละลายซะ มันละลายแล้ว แล้วเบิ่งก้นกระติก แล้วจะเห็นว่ามันอิหยังแหน่ ตอนมันอยู่ในก้อนน้ำใสๆ เฮาก็หย่ำกินแหน่ กลืนกินแหน่ แซ่บเย็นสำบาย คือบ่รับผิดชอบเลย ลางเทื่อเศษกระสอบปุ๋ยเป็นเส้นเป็นเส้น แต่ว่าดำๆ นี่แน่ๆ วิถีชีวิตแบบปู่ย่าตายายเพิ่นแล้วสำบาย ผู้จ่อยๆ แต่ว่าแข็งแรง บัดซุมื้ออ้วนท้วนสมบูรณ์ ตั้งแต่สิลุกแต่ละเทื่อนี่ก็ โอ้โห ยาก ขาบ่ดี แข้งบ่ดี แอวบ่ดี หลังบ่ดี สารพัด นี่เกิดจากคนบ่เข้าใจในคำสอนของพระพุทธเจ้า ก็คิดว่าเจ้าของสิอยู่ยืนเป็นหมื่นปีแสนปี ก็เลยโลภ ในเมื่อเกิดความโลภก็ตั๋วกันบัด เพื่อสิได้ของคนอื่น ด้วยวิธีใดก็เอา ตั๋วซึ่งๆ หน้าก็ได้ หลอกลวงลับหลังก็ได้ สารพัดแต่วิธีการ ยังว่าคุยหว่างกลางเว็นน่ะ เว้าเกินไปอยู่ดอก คือโยมเพิ่นโทรศัพท์มาคุยนำ เพิ่นเว้าพื้น เพิ่นสินิมนต์ไปเทศน์งานกฐินดอกว่า วันที่ 30 อาจารย์ย่างว่างอยู่บ่ สาธารณสุขอำเภอเขาเฮ็ดกฐิน อยากนิมนต์อาจารย์ไปเทศน์ คันรับของเจ้านี่เป็นงานที่เก้าเว้ย เทวดาก็เฮ็ดบ่ได้ดอก เพิ่นก็เลยเว้าพื้นว่า สิไปถวายเงินพระเทพ พระเทพสิมาศรีสะเกษ ไปถวายเงินผู้ละ 30,000 สองคน ก็เลยว่าไปโลด นั่นล่ะบุญใหญ่ เบิ่งใจเจ้าของ รักษาใจเจ้าของ ให้มันงาม งามงาม ให้มันเย็นให้ได้หลายที่สุด บ่ต้องไปเพิ่งไผ พระพุทธเจ้าบอกให้เพิ่งเจ้าของ มาพิจารณา สื่อต่างๆ เครื่องมือต่างๆ เอิ้นอิหยังล่ะ เขาเอิ้นอิหยังเกาะ พวกโทรศัพท์ พวกกำลังเล่นกันหมดบ้านหมดเมือง ไปกรุงเทพฯ เที่ยวหลังๆ นี่สองสามเที่ยว บ่เห็นผู้ใดสนใจไผ ตั้งแต่ เว้าให้ฟังเทื่อหนึ่งละ ตั้งแต่ไปสนามบินอุบล ก็บ่มีผู้ใดเบิ่งหน้ากัน บ่มีผู้ใดคุยกัน ลงสนามบินดอนเมือง ก็บ่มีไผสนใจไผ ลงเครื่องบินปั๊บ เปิดเครื่องปุ๊บ ยกโทรศัพท์ขึ้นมาก็เทิงเคลียร์เทิงย่าง เทิงเคลียร์เทิงย่าง ซุมนั่งซุมยืน ยืนอยู่หน้าห้องน้ำ ยืนอยู่นำกกเสา ยืนอยู่บ่อนใดก็แบบเดียวกัน มื้อหนึ่งได้ขี่รถ อีหยัง รถไฟ ที่มัน เขาเอิ้นรถด่วนอิหยัง รถไฟลอยฟ้า คิดบ่ออกเว้ย แม่นมาจากไสดอกมื้อนั้น เขาว่าจักให้ขี่นำลองเบิ่ง เขาว่าขี่ลองเบิ่ง อันนั้นก็คือกัน หมดขึ้นไปเทิงรถก็บ่มีไผสนใจไผ สิผู้หนุ่มผู้น้อยผู้เฒ่า ผู้ใดก็ตามก็ยืนอิงหัวขวมหัวขิด แล้วรถโยกไปโยกมาก็ยืนเคลียร์มึงอยู่ว่าปานนั้น โอ้ คันเกิดแม่นโจรปล้นหมู่ จี้หมู่ ก็บ่มีผู้ใดเห็นดอก อยู่นำกันน่ะก็บ่มีผู้ใดเบิ่งเอากัน เอาไปเอามาก็คิดว่ามันลามฮอดพระฮอดเณร ลามใส่พระใส่เณรหมด สิเอาเวลาใดมานั่งสมาธิ เอาเวลาใดอ่านหนังสือศึกษาคำสอนพระพุทธองค์ ลองเบิ่งเอา คิดด้วยความเป็นจริงนะ มันสิมีเวลามาอ่านหนังสือ มีเวลาเดินจงกรม มีเวลาภาวนาอยู่บ่ เดี๋ยวก็ส่งไลน์ เดี๋ยวก็ส่งเฟซ เดี๋ยวก็ถ่ายรูป เดี๋ยวก็เขียน โอ้ย ตั้งแต่สิฉันจังหันก็ถ่ายรูปคือกันเด้พระ สิฉันเพลก็ถ่ายซะก่อน ฉันอันนี้ มันเป็นเรื่องไร้สาระไปหมด ใช้ให้เป็นประโยชน์ก็เป็น แต่มันแม่นเรื่องจำเป็นบ่ว่าสิฉันข้าว ฉันกับอิหยังก็ถ่ายรูปให้คนเบิ่ง บ้าหมดโลก จั่งว่าคันพระพุทธเจ้ามาเห็นปัจจุบันพระองค์สิว่าแนวใด คือสิบ่เว้าเลยดอกคือ แล้วสิรักษาศาสนากันโดยวิธีใด คันเว้าก็ว่าย้านอิสลามมาเอา ย้านคริสต์มาเอา เวลาย้านเขาก็ย้านคืออีหลีอีหลอ เซาเว้าก็เซาย้าน เล่นคือเก่า คิดเด้ มื้อเช้าอาตมาคิด ย่างมาฉันจังหันนี่คิด โอ้ เซาเว้าซะบ่ มื้อก่อนนี่คิดว่าสิลักหนี คือเว้าให้ฟังนั่นล่ะ อาจารย์ไปไสน้อ คือบ่มาฉันจังหัน สองมื้อสามมื้อไปเปิดกุฏิหาเอา บาตรก็บ่เห็น กรดก็บ่เห็น เกิบก็บ่เห็นไปไสน้อ มื้อเช้านี่คิดใหม่เว้ย บ่หนีก็บ่เป็นหยัง บ่เว้านำผู้ใด เฮ็ดคือหลวงปู่หวย แล้วแต่ไผสิดีสิชั่ว ซ่างหัวมันดอก คันเว้าถึงสอน เฮาก็สอนคนมาอย่างน้อยๆ ก็ 20 ปีแล้วเว้ย นับจริงจังตั้งแต่ปี 38 มานี่ 20 ปีเต็มๆ แล้วเว้ย เฮาก็บุญส่ำนี้ล่ะ สอนได้ส่ำนี้ล่ะ บ่มีหยังดีขึ้น ก็แล้วก็แล้วกันเท่านี้แล้ว มันอยู่คือเก่า จนเขาเห็นว่าเป็นเรื่องปกติ พระเขาเจ้าก็เว้าเด้ โอ้ อาจารย์ระวีลาวก็เว้าอีหลีอยู่ ก็แม่นอยู่ ก็แม่นความลาวอยู่ ให้ลาวว่าไปโลด เรื่องของลาว เฮาก็เฮ็ดคือเก่านี่ล่ะ เพิ่นว่า หมู่พวกกันเด้นี่แม่ออก ตั้งแต่ 4 ปี 5 ปีก่อน คันว่าเฮาเทศน์เขาเจ้าหันใจบ่อิ่ม ใจสิขาด เอิกสิแตก คือจั่งไปฮ้าย มันเว้าอีหลีอีหลอโพด บัดซุมื้อเขาเจ้าก็ปลงก็วาง ลาวเว้าก็แม่นอยู่ ถืกหมดนั่นล่ะ เฮ็ดนำบ่ได้ดอก ให้ลาวว่าไปโลด มันสิมีหยังเกิดขึ้นบัดนี้ แต่ว่าไปมื้อวานนี่ ไปบ้านส่วยก็ดีอยู่ ดีๆ เด้อล่ะ ใจสิขาดปานสลัม ย่างเข้าไป โอ้ย คันกูมาบ่ทันฮอดเฮือนนี่ คันฮู้ว่าเป็นแนวนี้ ลักหนีแม่ออก อาตมาบ่เทศน์ คือสลัมนี่หม่นเข้าไป บูเข้าไป เข้าไป โอ้ย หันใจบ่อิ่ม สิฮาก เว้าภาษาหนึ่ง คันแม่นมีผู้ใดถ่ายรูปสถานที่บริเวณแถวนั้นมาให้เบิ่ง มาบ่เข้าไปเลย แต่มันเข้าไปฮอดแล้ว หนีบ่ได้ ก็เลยว่าทำใจดีๆ อดเอาซะก่อน แต่บัดเทศน์บัดนี้ คนจั่งใดจั่งฟัง เริ่มต้นบ่พอ 10 คน ก็บ่ซีเรียส แล้วบ่ตั้ง บ่คิดว่าสิเว้าหยัง คิดว่าเว้าพอเป็นพิธีจัก 5 นาที 10 นาทีก็สิหนี บ่เป็นตาอยู่ แต่ว่าใจก็บ่ได้คิดลำบากลำบนอิหยังดอก คิดว่าบ่คือ แต่บัดบ่แม่น พอแต่เริ่มเทศน์ก็มาเทื่อละสอง เทื่อละสาม มาเรื่อย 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 มิดจัด แบบเฮานี่ หันใจก็บ่โล่ง ลมก็บ่พัด บ้านเฮือนก็จักอิหยังเนาะ มันฝนตกก็เปียกจื้นอิหยังต่างๆ แต่ว่ามีกำลังใจ ออนซอนผู้ฟัง ดีใจกับผู้ฟัง สวยเด้นี่ ฟังดีดี เงียบ ซุมอยู่ทางหน้า ซุมมาก่อนน่ะ มานั่งสมาธิตั้งแต่เริ่มต้นจนเซา ครูบาไชยนั่งซ้อมอยู่ทางหลัง บันทึกเสียง เด็กน้อยมันเล่น มาก็บ่ได้บอกมันเซาเลย ว่ามันบ่ได้ ว่ามันสิเอาอีหยัง บ่ มันคือสิบ่มีหยังไป เพราะมัน ให้มันแล้ว แต่เด็กน้อยเล่น ครูบาไชยบอกให้ผู้ใหญ่ไปบอก มันก็เซา ซุมเด็กน้อยวัยรุ่นบ่ฮู้จัก ครูบาบ่ได้สอน ตั้งแต่พระสวดมนต์แล้วใหม่ๆ หมอถือไมค์มา อาตมานั่งอยู่เตียง มันก็เอาไมค์มายื่นให้ บ่ไหว้บ่หยัง ยื่นให้คือยื่นให้หมู่ อาตมาก็บ่รับดอก ก็นั่งหัวขวนเอาซื่อๆ นี่ครับ แต่บัดเทศน์ขึ้น หมอนั่นบ่ไปไส นั่งสมาธิฟังเลย จนแล้วมิดอิงติ่งปานหมอเหินคือกัน ซุมผู้เฒ่าสี่ห้าคน ทีแรกก็เว้ากันโสกันคือคนเมา แต่ว่าพอเทศน์ขึ้น ซุมนั้นก็เงียบ ถือเก้าอี้มานั่งฟัง ตรงนี้ตรงหนึ่ง ที่ว่าคันเว้ามันก็ยังได้ประโยชน์ หม่องบ่เป็นตาได้ก็ได้ หม่องบ่เป็นตามีก็มี ยังว่าเบิ่งทางนอกก็บ่สามารถสิตัดสินได้ ก็เลยมาคิดว่า คันซื่อคันตรง พระเณรซื่อตรงต่อศีลต่อธรรม เคารพพระพุทธเจ้า เคารพพระธรรมวินัยเป็นหลัก ทำหน้าที่ตามสมควร เท่าที่สิเฮ็ดได้ ก็ยังสิซ่อยพี่ซ่อยน้องได้หลาย บ่ต้องเอาหยังจากเขาดอก ได้ตั้งแต่ความภูมิใจว่าเขาเป็นคนดีขึ้นเท่านั้นก็สมควร พระหนุ่มพระน้อย พระเฒ่าพระแก่ ส่ำใดก็แล้วแต่ ทำหน้าที่ของเจ้าของให้มันถูกต้อง ตามพระธรรมวินัย ด้วยความซื่อสัตย์ นอกจากปฏิบัติดีแล้ว เห็นบ่ ธรรมวัตร สุปฏิปันโน ปฏิบัติดี อุชุปฏิปันโน ปฏิบัติซื่อตรง ต้องซื่อตรงเด้ ซื่อตรงต่อพระธรรมวินัย ซื่อตรงต่อครูบาอาจารย์ ซื่อตรงต่อญาติต่อโยม ซื่อตรงต่อความเป็นพระของเจ้าของ เป็นเณรของเจ้าของ ญายะปฏิปันโน ปฏิบัติเพื่อออกจากทุกข์ หาทางออกจากทุกข์ บ่แม่นประกอบทุกข์ บ่แม่นหาเรื่อง สามีจิปฏิปันโน ปฏิบัติสมควร สมควรแก่การต้อนรับ สมควรแก่การกราบไหว้บูชา สมควรแก่ทักษิณาทาน นะ คันขัดขัดเกลา โยมคือกัน สาวกของพระพุทธเจ้า เป็นพ่อออกแม่ออก เป็นญาติเป็นโยม ก็ต้องซื่อตรงนำ ดีนำ ออกจากทุกข์นำ เพื่อหาทางออกจากทุกข์นำ สมควรแก่การต้อนรับขับสู้กราบไหว้ มันก็บ่ง่าย บ่ง่ายเลย แต่ก็ต้องพยายาม คันบ่พยายาม เกิดเด้ ทุกข์เด้ คันบ่พยายามก็ดับทุกข์ในปัจจุบันบ่ได้ ทุกข์ย้อนฮักนี่ล่ะ ทุกข์ย้อนซังนี่ล่ะ ทุกข์ย้อนดีใจ ย้อนเสียใจนี่ล่ะ ย้อนข้าวย้อนของ ย้อนลูกย้อนหลาน ย้อนผัวย้อนเมียนี่ล่ะ ในปัจจุบัน ตายลงไปแล้วบ่จบอีก ทุกข์ในปรโลกอีก คันสร้างบาปสร้างกรรมก็ไปทุกข์ในปรโลก หมดบาปหมดกรรม กลับมาเกิดใหม่ เกิดอีก เฒ่าอีก เจ็บอีก สร้างบาปสร้างกรรมอีก ตายอีก เป็นจั่งใดบัดนี้ บ่แล้ว บ่จบ เพิ่นจึงว่าวัฏฏะสงสาร พระพุทธองค์จึงออกหนี เป็นแบบอย่าง พ่อเฒ่าแล้ว ผู้ใดสิครองราชสมบัติ สืบราชบัลลังก์ ก็บ่ว่า พระมเหสีก็ยังสาวอยู่ ก็บ่ห่วง บ่เสียดาย ลูกเกิดใหม่มื้อนั้น บ่ทันได้อุ้มจ้อย เกิดใหม่มื้อนั้นได้ราหุล บ่ทันได้อุ้ม บ่ทันได้แตะต้อง ไปเลย รอดล้มรอดตาย 6 ปีเต็มๆ ในการเพียรพยายาม แบบอย่างพระมหากษัตริย์ต่างๆ ที่บวชออกตาม ลูกเศรษฐีต่างๆ ออกบวชตาม ถ้าเฮาได้พ้อศาสนาประเสริฐแบบนี้ มีเหตุมีผลนะ เป็นศาสนาที่มีเหตุมีผล เฮาพิจารณาตามก็เห็นสันทิฏฐิโก นี่พุทธศาสนาต้องเป็นสันทิฏฐิโก ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง อากาลิโก ปฏิบัติได้ ให้ผลได้ ไม่จำกัดกาล เอหิปัสสิโก ถ้าพิสูจน์เรียกให้มาดู ปัจจัตตัง เป็นสิ่งที่รู้เฉพาะตน นี่เป็นเรื่องเล่าของพุทธศาสนา ศาสนาอื่นๆ เขาอาศัยพระเจ้า คือหลวงปู่ปัญญาเพิ่นเทศน์มื้อวานในมื้อเช้า บ่ได้ค้นพบด้วยโดยพระองค์เอง อ้างพระเจ้า พระเจ้าว่าจั่งซี้ ก็เชื่อกันไป พี่น้องทางมุสลิม ไปตายอยู่เมกะ ซาอุดีอาระเบียบ่น้อยเด้ 700-800 คน ก็ย้อนศรัทธาย้อนเชื่อนี่แหละ ตายก็บ่เสียดาย เป็นบุญกับวงศ์ตระกูลพร้อม ไปฟาดก้อนหินใส่กับแท่งหินอีกแท่งหนึ่ง ว่าความชั่วร้ายมันอยู่ในก้อนหินก้อนนั้น ก็ตั้งใจไปฟาดค้อนใส่ก้อนหินซื่อๆ เก็บก้อนหินน้อยไปฟาดใส่ก้อนหินใหญ่ นั่นคือความชั่วร้ายอยู่นั่น มันสิได้บุญ ก็จักมันเป็นเหตุเป็นผลส่ำใดก็บ่ฮู้ ถึงกับไปเหยียบกันตาย 800 900 บาดเจ็บอีกสารพัด แต่ก็ยินดีพอใจไป ศาสนาเฮาเพิ่นบ่ว่าจั่งซั้น ความชั่วบ่ได้อยู่นำกกเสา บ่ได้อยู่นำก้อนหิน บ่ได้อยู่นำผู้อื่น อยู่นำเจ้าของ อยู่ในใจนี่ ใจที่เป็นมิจฉาทิฏฐิ เห็นบ่ถูก เห็นบ่ตรง อันนี้นะ โตชั่ว โตดีล่ะ ก็อยู่ในใจนี่คือกัน มงคลก็อยู่ในใจ อัปมงคลก็อยู่ในใจ คันมีสัมมาทิฏฐิ เห็นถูก เห็นตรง มงคลเกิดตลอด ดีเกิดตลอด เฮ็ดจั่งใดมันสิเกิด มันสิมี ก็ต้องอาศัยการได้ยินได้ฟัง การทำความเข้าใจ ควบคู่กับการปฏิบัติเนี่ย เดินจงกรม นั่งสมาธิ สวดมนต์ทำวัตรก็พิจารณาตาม เฮ็ดเวียกเฮ็ดงาน ปัดกวาดเช็ดถู ก็ให้ชำระจิตชำระใจ ให้อยู่ในเจ้าของ อยู่กับเจ้าของ กายกับใจอยู่นำเจ้าของ ฮู้อารมณ์ปัจจุบันอยู่เสมอ เสมอ เกิดอารมณ์ดีก็ให้พิจารณา อารมณ์บ่ดีก็พิจารณา ถอนออกไป วางออกไป เว้าง่ายเด้ แต่เฮ็ดยาก ให้จั่งเพียร ต้องให้เพียร ให้พยายาม จั่งสิได้ประโยชน์จากการเกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา มื้อนี้ก็คือจะเอาส่ำนี้